క్రీస్తు యేసునందు దేవుని పిల్లలైన మీకందరికీ కృపయు సమాధానములు మెండుగా కలుగునుగాక. ఈ దినము కొరకు ప్రభువు అనుగ్రహించిన తన జీవపు వాక్కు అపోస్తుడైన పౌలు గారు కొరింథీయులకు రాసిన మొదటి ఉత్తరం 12వ అధ్యాయం 26వ వచనం. కాగా ఒక అవయవము శ్రమపడినప్పుడు అవయవములన్నీయు దానితో కూడా శ్రమపడును. ఒక అవయవము ఘనత పొందినప్పుడు అవయవములన్నీయు దానితో కూడా సంతోషించును. అవును, మనము నడిచే దారిలో అనుకోకుండా కాలికి ముళ్ళు గుచ్చుకున్నప్పుడు కాలికే కదా నొప్పి, నాకెందుకని చెయ్యి అనుకుంటుందా? లేదు. వెనువెంటనే ఆ చెయ్యి ముళ్ళను లాగివేయడానికి ప్రయత్నించి సమస్య నుండి పరిష్కారాన్ని చేస్తుంది. భరించలేని ఆ నొప్పి కేవలం కాలికే కాదు, శరీరమంతా అనుభవించవలసిందే. మానవ శరీరంలో అవయవములు ఒకదానికొకటి కలిసి ఆ శ్రమను భరిస్తూ పరిష్కార మార్గాన్ని వెతుకుతున్నప్పుడు మనము కూడా మన కుటుంబాలలో, సంఘాలలో, మనమున్న సమాజములో ఒకరికి ఒకరము సహాయ